안녕하세요. 뿅이회사 사장 채평이라고 합니다. 오, 뿅이회사 직원 1? 반갑네. 김대리도 왔네. 나 오늘 아파서 출근 안 한다. 당연히 아니지. 너희는 출근해야 한다. 뿅이회사 직원이도 안녕하시게나? 당근님 안녕하세요. 예? 아이돌이요? 아, 들어봤다. 큼큼 불러볼게요. 이렇게 썸물렸던 마스터 우와 예 우와 우와 단골이 다 콩가라 얼싸 우와 우와 단골이 다 콩가라. 전 방탄소년단 잘 몰라요. 모두들 감사드립니다. 누구신데 반말 쓰시죠? 당신 내가 누군지 알아? 하하하. 나는 뿅이 회사 사장이다. 당신 이름이 무엇인가? 김대리? 이 팀장 해고시켜버려. 절대 봐줄 생각이 없다. 이제 실시간 끌게요. 안녕.